ޑީޕީއެސް ޓެލެކްލާސް. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ފިލާވަޅަށް ދިއުމުގެ ކުރިން ހިނގާދޯ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އެންޑް ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ދަސްކުރާނީ ދިރޭތަކެތި އަދި ދިރުން ނުވާ ތަކެތީގެ ސިފަތައް. ތާނަ އަކުރުން ހިސާބު އަދަދުތައް ކިޔުމާއި ލިޔުން. ތަސްވީރާއި ގުޅޭގޮތުން ވާހަކަ ދެއްކުން. މިއަދުގެ ފިލާވަޅު ހާސިލް ކުރުމަށްޓަކާ ތިޔަ ދަރިވަރުންގެ މަސައްކަތްތަކަކީ، ދިރޭތަކެއްޗާއި ބެހޭގޮތުން ޖުމްލަ ލިޔުން. ތަސްވީރާއި ގުޅޭ ޖުމްލަތައް ފަރުވާތެރިކަމާއެކު ކިޔުމަށްފަހު ގުޅުވުން. ތަސްވީރާއި ގުޅޭ ބަސް ލިޔުން. އަދި ހިސާބު އަދަދުތައް އެކަކުން ނުވަޔަކަށް ތާނައިން ލިޔުން. މިއަދުގެ ފިލާވަޅަކީ ދިރޭތަކެތި. މިހާރު ތިޔަ ކުދިންނަށް ތި ފެންނަނީ ދިރޭ ތަކެއްޗާ ދިރުން ނުވާ ތަކެތީގެ ތަސްވީރުތަކެއް. ބަލާލާ އިނގޭ. ދިރޭ ތަކެތި ތެރޭގަ މި ހިމެނެނީ މަސް ދޯ، މިޔަރު، ބަކަރި، ގަސް، ބުޅާ، ގުރާ. ދެން ހިނގާދޯ ބަލާލަން ދިރުން ނުވާ ތަކެތި. ދިރުން ނުވާ ތަކެތި ތެރޭގަ މި ހިމެނެނީ ފަންސޫރު، ވާސް، ބޫޓު، ފޮތް، ކުޑަ، މޭޒު، ޑަސްބިން، ފަންސޫރު ޖަހާ ދަތި. ދެން ހިނގާދޯ ބަލާލަން ދިރޭ ތަކެއްޗާއި ދިރުން ނުވާ ތަކެތީގެ ސިފަތައް. ދިރޭ ތަކެތި އެއްތަނުން އަނެއް ތަނަށް ދިޔުން ދޯ. ދިރޭ ތަކެތި ހެދިބޮޑުވާނެ. ދިރޭ އެއްޗެއް ވެއްޖިއްޔާ ފެންނާނެ. ފެނާއި ކާތަކެތި ބޭނުންވާނެ. އާބާދުވެ އިތުރުވާނެ ދޯ. ދިރުން ނުވާ ތަކެތީގެ ސިފަތަކު ތެރޭގަ ހަރަކާތެއް ނުހުންނާނެ. އުފެދި ބޮޑެއް ނުވާނެ. ކާތަކެތި ބޭނުމެއް ނުވާނެ. އާބާދުވެ އިތުރެއް ނުވާނެ ދޯ. ބުނެދީބަލަ ކިހާ ވަރެއްތަ؟ މިސް ދައްކާލާނަން ތަސްވީރެއް އިނގޭ. ތަފާތު އެކި ވައްތަރުގެ ދިރޭ އެއްޗެހި ދޯ. ތިކުދިން މި ތަސްވީރަށް ބަލާލާ ބުނެދީބަލަ ކިތައް ކުކުޅު ތިކުދިންނަށް ތިޔަ ފެންނަނީ؟ އެންމެ ކުކުޅެއް ދޯ؟ އެހެންވީމަ އެކެއް ދޯ؟ މި ތަސްވީރުން ކިތައް ސްޓާފިޝް ފެނޭތަ؟ ދެ ސްޓާފިޝް ދޯ؟ ދޭއް. ތަސްވީރުން ކިތައް ކަކުނި ފެނޭތަ؟ ވަރަށް ރަނގަޅު. ތިން ކަކުނި ފެންނަނީ ދޯ؟ ތިނެއް. ކިތައް އަސްދޫނި ފެނޭތަ؟ ގުނާލަބަލަ. ހަތަރު އަސްދޫނި ދޯ؟ ހަތަރެއް. ކިތައް ކުދި ދޫނި ފެންނަނީ؟ ފަހެއް ދޯ؟ މި ތަސްވީރުން ކިތައް ކޮކާ ފެންނަނީ ތިކުދިންނަށް؟ ގުނާލާ އަވަހަށް. ހައެއް. ދެން ބުނެދީބަ ކިތައް ކާޅު ފެންނަނީ ތިކުދިންނަށް؟ އަވަހަށް ގުނާލާ. ހަތް ކާޅު ދޯ؟ ހަތެއް. ކިތައް ފިޔޮއް ފެނޭ ތިކުދިންނަށް އެބަ މި ތަސްވީރުން؟ އަށް ފިޔޮއް ދޯ؟ އެހެންވީމަ އަށެއް. ކިތައް ދޮންދޫނި ފެނޭ ތިކުދިންނަށް އެބަ؟ ގުނާލާ އަވަހަށް. ނުވައެއް ދޯ؟ ނުވަ ދޮންދޫނި ފެންނަނީ ދޯ؟ ދެން ހިނގާ ދޯ؟ ބަސް ހޯދާލަން. މިސް ދައްކާލާނެ އިނގޭ ބުރަފަތި ލަފްޒެއް. އަސްދޫނި. ކޯމަސް. ކުކުޅު. މިޔަރު. އިހި. ބޯވާ. ދެން ހިނގާ ދޯ ތަސްވީރުތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. ކޯޗެއް ކުދިންނަށް މި ފެންނަނީ؟ ބޯވައެއް ދޯ؟ މީ ބޯވައެއް. ބޯވައަކީ ފަރުގަ ދިރިއުޅޭ އެއްޗެކޭ. ބޯވަ މަސް ވަރަށް މީރޭ. ކުދިން، މީ ކޯޗެއްތަ؟ އިއްސެއް ދޯ؟ އިހި. މީ އިއްސެކޭ. އިހި ދިރިއުޅެނީ ފަރުތަކުގައެވެ. އިހި މަސް ވަރަށް މީރޭ. ކޮން ކުދިން އިހި ކެއީ؟ ވަރަށް މީރު ދޯ؟ ދެން ހިނގާ ދޯ އެހެން ތަސްވީރެއް ބަލާލަން. ކުދިން، މީ ކޯއްޗެއް؟ ކަކުންޏެއް. ކަކުނި އޮން ނަށަނީ. ކަކުނި. މީ ކަކުންޏެކޭ. ކަކުނި ދިރިއުޅެނީ މޫދު އަދި އެއްގަމުގައެވެ. ކަކުނި މަސް މީހުން ކާ އުޅޭ ދޯ؟ އޮރެންޖު ކުލައިގެ ކަކުންޏެއް ދޯ ކުދިން؟ ކުދިން، މި ކޯއްޗެއް މިއޮށް ފެންނަނީ؟ އާ، ބޮޑު ބޮޑު މަޑިއެއް ދޯ؟ މީ މަޑިއެކޭ. މަޑި ދިރިއުޅެނީ މޫދުގައެވެ. މަޑި ކަށި ޖަހައެވެ. ވަރަށް ބާރަށް ކަށި ޖަހާ އެއްޗެއް ދޯ އެއީ؟ ކުދިން މޫދަށް ދާއިރު ފެނޭތަ މަޑި؟ ކޯޗެއް މި ފެންނަނީ؟ ކޯމަހެއް ދޯ؟ ކޯމަހަކީ އިންސާނުންނާ ވެސް ވަރަށް ރައްޓެހި މަހެއް ދޯ؟ ކޯމަސް ނުދޭނެ އެއްވެސް އިންސާނަކަށް އަނިޔާއެއް ވެސް ދޯ؟ މީ ކޯމަހެކޭ. ކޯމަސް ދިރިއުޅެނީ މޫދުގައެވެ. ކޯމަހަކީ އެކުވެރި މަހެކެވެ. ކޯޗެއް ކުދިން މި ފެންނަނީ؟ ބައިވަރު ސްޓާފިޝްތަކެއް ދޯ؟ މީ ސްޓާފިޝްތަކެކޭ. ސްޓާފިޝް ދިރިއުޅެނީ މޫދުގައެވެ. ސްޓާފިޝްއަކީ ރީތި މަހެކެވެ. ކޯޗެއް ކުދިން މި ފެންނަނީ؟ މިޔަރު. މިޔަރަކީ އެހާ ރައްޓެހި އެއްޗެއް ނޫން ދޯ؟ މިއީ މިޔަރުތަކެކެވެ. މިޔަރު ދިރިއުޅެނީ ކަނޑުގެ އަޑީގައެވެ. މިޔަރަކީ ނުރައްކާތެރި މަހެކެވެ. ކޯއްޗެއް މީ ކުދިން؟ ވެނެއް ދޯ؟ މިއީ ވެނެކެވެ. ވެން ދިރިއުޅެނީ ކަނޑުގެ އަޑީގައެވެ. ވެނަކީ ނުރައްކާތެރި މަހެކެވެ. ދެން ހިނގާ ދޯ ގުޅުވާލަން. އެއްފަރާތުން ތި ކުދިންނަށް ތި ފެންނަނީ ތަސްވީރުތަކެއް އިނގޭ. ދެން އެއާ ގުޅޭ ކުދި ޖުމްލަތައް ތިހިރީ އަނެއް ފަރާތުގަ ފެންނަން. ހިނގާ ދޯ ގުޅުވާލަން ކިޔާލާފަ. ކޯއްޗެއް ކުދިން؟ ބޯވަ. ބޯވަ މަހަކީ މީރު މަހެކެވެ. އިހި. އިހި މަސް ލިބެނީ ވަރަށް މަދުންނެވެ. ކަކުނި ދޯ؟ ކަކުނި ދަތް އަޅައެވެ. ކޯއްޗެއް ކުދިން؟ މަޑި ދޯ؟ މަޑި ކަށި ޖަހައެވެ. މިޔަރު. މިޔަރަކީ ނުރައްކާތެރި ޖަނަވާރެކެވެ. ދަރިވަރުންގެ މަސައްކަތް. މިހާރު ފުރަތަމަ މިސް މި ކިޔާދެނީ ގްރޭޑް 1ގެ ކުދިންގެ މަސައްކަތް އިނގޭ. ފުރަތަމަ މަސައްކަތުގަ މިއިނީ ތިރީގައިވާ ތަކެތީގެ ތެރެއިން ދިރޭ ތަކެތީގެ ނަން ލިޔާށޭ. މިހާރު ތިކުދިންނަށް ތިޔަ ފެންނަނީ ތަސްވީރުގަ ދިރުން ހުރި އެއްޗިއްސާ ދިރުން ނެތް އެއްޗިހި. އެތަނުން ހަމައެކަނި ތިކުދިން ލިޔެލަން ޖެހޭނީ ދިރޭ ތަކެތީގެ ނަން، ކުރަހާކަށް ނުޖެހޭނެ އިނގޭ. ދެން ދެވަނަ ތަނުގަ ހާ ށަވިޔަނި ނޫން ރާ ކިޔާލާފަ ހުސްތަންތަން ފުރާލަން ޖެހޭނެ އިނގޭ. ދެން ތިންވަނަ ތަނުގަ މިއޮތީ ހިސާބު އަދަދުތައް ތާނައިން ލިޔަން. ތިކުދިން ބޭނުމިއްޔާ ތިކުދިންގެ ށަވިޔަނި ފޮތުގެ ސޮފުހާ ނަންބަރު 65ގަ ވެސް މިތަން ހެދިދާނެ. އެކަކުން ފެށިގެން ނުވަޔަކަށް މިތަނުގަ ތާނައިން ލިޔާނެ އިނގޭ ކުދިން. ގްރޭޑް 2ގެ ކުދިންގެ މަސައްކަތުގަ މި އިނީ ފުރަތަމަ ތިރީގައިވާ ތަކެތީގެ ތެރެއިން ދިރޭ ތަކެތީގެ ނަން ލިޔާށޭ. އަދި ބޭނުންވާ ދެ ދިރޭ އެއްޗަކަށް ޖުމްލައެއް ލިޔާށޭ. ފުރަތަމަ ތިކުދިން ކުރާނެ ކަމަކީ ދިރޭ ތަކެތީގެ ނަން ލިޔާނެ. އެތަނުން ތިކުދިން ބޭނުން ދެ ދިރޭ އެއްޗަކަށް ޖުމްލަ ހަދާލާނެ އިނގޭ. ދެވަނަ ތަނުގަ ހުސްތަންތަން ފުރާލާނެ ޖުމްލަތައް ކިޔާލާފަ. ތިންވަނަ ތަނުގަ އެހެރީ އޮޅުވާލައިފަ ޖުމްލަ. ދެން ތިކުދިން ޖެހޭނެ ތަރުތީބު ކޮށްލާފަ ލިޔެލަން އަނެއްކާވެސް އިނގޭ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.